Prakshalo Raja Khoragulini Netaji Adarsha Mondiro Kaisha Pandani Bisingdi Tripura Water Purni Dalbidal Project ni Holong Thai Kaizakha Hasini Montrokra Professor Otomarik Shani Yagromui Abahikina Ashlo Klaizakha Bhumi Puja Abuni aglashalni pandau kok sanan thangai hasini montrokra Professor Otomarik Shashaka tabuni jora Raja Khoraguli onok nogo thangai mani hamia thumsago shakanga aborok kore abahikino devo shaka 2025-26 bisho 96 karo rang shobai airport no Babalen ni Fort Lens nam zakha pula provasi tripura shamit khlai zakha abro kariba shalokok sanan thangai hasini montrokra Professor Otomarik Shaha kemane bodono criticize khlaika river front development প্রায় 99 crore প্রায় 100 crore খরচ হয়েছে এর মধ্যে এটাও প্রায় ইনোগ্রেশনের পথে খুব সম্ভব কয়েকদিনের মধ্যেই হবে তো আমি এগুলো বলার অর্থ হচ্ছে যে আমরা মানে সমালোচনা হবে সমালোচনা করাটা খুব দরকার এবং আমি আপনারা শুনে খুশি হবেন যে নিউজ পেপারের মধ্যে প্রতিদিন কিছু না কিছু সমালোচনা হয় সাংবাদিকদের ইভেন আমি ওয়েব বা পোর্টালে ইত্যাদি জায়গায় আমি দেখি সেখানে কিন্তু দেখার পর কনস্ট্রাকটিভ কিছু কিন্তু আমরাও কিন্তু শুধরে যাই যে না এই জিনিসটা ঠিক না তাড়াতাড়ি করি যে পত্রিকার কাটিং আমি সমস্ত ডিএম এবং এসপিদের বাড়িতে আমি অফিসে পাঠাই প্রতি ফোর্টনাইটলি আমি ভার্চুয়ালি ওনাদের সাথে বসি এবং ওই ডিস্ট্রিক্টের মধ্যে সাব ডিভিশন থেকে শুরু করে সমস্ত অফিসাররা সেখানে বসেন পত্রিকার কাটিং আমি পাঠিয়ে দেই যে এই যে নিউজগুলো বেরিয়েছে সেটা সত্যিই কি মিথ্যা যদি সত্যি হয়ে থাকে তাহলে কেন কি হয়েছে এটা এই যে একটা ভাইব্রেন্ট সরকারের যেটাকে বলে গুড গভর্নেন্স এবং আমাদের স্টেটের মধ্যে যখন বসি সমস্ত স্টেটের অফিসাররা থাকেন কিন্তু সেক্রেটারি সাহেবরা আছেন ওনারা বসেন এখানে তো এই যে একটা ভাইব্রেন্ট যে একটা সরকার হওয়া উচিত আমার মনে হয় না ভারতবর্ষের কোথাও এই ধরনের যে প্রযুক্তিকে ব্যবহার করে একটা নিউ আইডিয়া নিয়ে অবস্থার পরিপ্রেক্ষিতে কিন্তু এগুলো কিন্তু সময় উপযোগী এবং আমার সরকার ফর এক্সাম্পল আমরা যখন বের করলাম পোর্টাল যে প্রতিটা গ্রাম স্তরে মানুষের যেখানে যা সমস্যা কারোর ইলেকট্রিসিটির প্রবলেম রাস্তা ঘাট ইত্যাদি জায়গায় কোথায় যাবে বুঝতে পারে না আমার সরকার যখন ইনঅগ্রেট করলাম মাননীয় প্রধানমন্ত্রী যে জন্মদিনে সেটা করেছিলাম তো এই আমার সরকার পোর্টালে দিলে সাথে সাথে টাইম লাইনের মধ্যে তার রেকটিফিকেশন হতে হবে সাব ডিভিশনাল ওয়ার্কিং ভিলেজ করে আমরা পঞ্চায়েতের সেক্রেটারি তারপর যদি টাইম লাইনে না হয় তাহলে সাব ডিভিশনাল না হলে ডিস্ট্রিক্ট না হলে চিফ সেক্রেটারি মুখ্যমন্ত্রীর দরবার বিশ্বাস করুন এত ভালো কাজ হচ্ছে আমি এটার জন্য মাননীয় প্রধানমন্ত্রীজি 4 জন চিফ মিনিস্টারকে বলেছেন ইনোভেটিভে আপনারা কি করলেন সেখানে আমি তার যখন প্রেজেন্টেশন দিলাম এত উনি আমাদেরকে মানে করলেন উৎসাহ ব্যক্ত করলেন যে সত্যিই এটা খুবই প্রয়োজন এবং অন্য প্রদেশগুলো যাতে করে এক্স্যাক্টলি সেম ওয়েতে এই যে ফোর্টনাইটলি আমরা করলাম সেটাও কিন্তু ওই যে সমস্ত এসপি ডিএম ওরা বসে সেটাও আগামী দিনে আমি মাননীয় প্রধানমন্ত্রীজি কেন্দ্রীয় নেতৃত্বের কাছে পাঠাবো একের পর এক আমরা এই কাজগুলো করছি আজকে এখানে উপস্থিত থাকার জন্য এই ধরনের প্রকল্প জল বোর্ডকে আমি অত্যন্ত খুশি এবং তাদেরকে আমি ধন্যবাদ দেব ওনারা যেভাবে কাজ করছেন আরও এগিয়ে যেতে হবে মানুষের এবং এই যে জলগুলো প্রপারলি আসছে কিনা ঘরের ভিতর প্রপারলি ঢুকছে কিনা অনেকে কী করে যে কি বলে ওই যে আগে তো একটা জলের স্পিড কম থাকাতে যে ফুয়েল লাগা থাকতো সেটা খুলে ফেলে তো নিজের ট্যাঙ্কের মধ্যে যে জলটা আছে সেটাও কিন্তু ওরা যদি পরিষ্কার না রাখে তো উল্টা ফ্লো হয়ে আবার ড্রেনে পাইপে চলে আসে এগুলোর দিকে নজর কিন্তু আপনাদের দিতে হবে মানুষ আপনার জলটা নেওয়ার সময় যেন মনে করে যে না এটা খাওয়ার জন্য উপযুক্ত আমি কেন বোতল থেকে আমি জল কিনবো বাইরের থেকে তো এই যে কনফিডেন্স লেভেল কিন্তু আরও ডেভেলপ করতে হবে কোথাও কোনো বাড়ির মধ্যে জলের এত স্পিড হচ্ছে এখন আগামী দিনে হবে তাহলে আমি কেন মোটর লাগাবো তো মোটর লাগানোর দরকার নেই তো মানে এইগুলো কিন্তু মানে বাস্তবের সাথে মিলে আমরা যদি চিন্তা করি অনেক জিনিস মানুষের মনের চাহিদা অনুসারে আমরা কাজ করব সবাইকে আসলে পান্ডাও হাসিনি মন্ত্রকরা প্রফেসর Otomarik Shanokar এবং মানজাকা এএমসিনি মেয়র এমএলএ দীপক মজুমদার ডেপুটি মেয়র মনিকা দাস দত্ত কর্পোরেট রত্না দত্ত ত্রিপুরা জল বোর্ডনি সিইও এএমসিনি কমিশনার ডিকে চাকমানো খবৈতে কুবনাদং রক
Apandani paithagono hasini mudrogra Professor Dr. Manik Shahatet amjok munglo ti koktuma thumnarokni sumunglo firok mungrekha যারা আছে ওরা আননেসারি এগুলো করে কেন ওদের একটা হ্যাবিট হয়ে গেছে যে আগের যারা গেছে টেটে পেয়ে গেছে তো ওদেরকে বলে যে তোরা এগুলো কর দৃষ্টি আকর্ষণের জন্য কোনো দরকারই নেই ওদের দৃষ্টি আকর্ষণের কারণ আমাদের টিচার দরকার আমরাই তো নেব কাজে এইগুলো করলেই যে নিয়ে নেব এরকম না আমরা তো নিচ্ছি এগুলো আমি বললাম একটু আগে যে ডি এর জন্য আগে মানে মানে রাস্তায় বেরতো আগে সেখানে 29 মাসে আমি 29% দিয়েছি ডিএ উইদাউট আন্দোলন তো টেটের হবে আমরা তো টেট পরীক্ষাটা নিচ্ছি তো আমরা তো ইচ্ছে করলে তাহলে টেট বন্ধ করে দিতাম যে টেট আর করবো না অর্থাৎ আমাদের যে ডিমান্ড আর সাপ্লাই দুটো যাতে সমতা থাকে নিশ্চয়ই ওদেরকে নিব আমার সাথে দেখা করলেই হয়ে যাবে এরকম না সব খবর আমার কাছে আছে হ্যাঁ আর ওইভাবে যাওয়া এগুলো তো অনেক সময় অনেক জায়গার থেকে ওদেরকে পোক করা হয় যে যাও এগুলো করো তাতে আমরাও যাতে একটু মাইলেজ পাই আমি ওদেরকে বলবো প্লিজ ইউ নিড নট ডু দিস থিংস মাথায় আছে সব হবে সময়ে সব কিছু হবে Abhaikino Uttarakhand Abathar Zakmani Hasdini Khoroksa student Angel Chakma Apati Munati Kok Sanani Thangi Hasni Mudrogra Professor Dr. Manik Shashaka Borokni Langmanoto Kifili Rimanya Piaba Apati Munati Uttarakhand Mantri Okra Baibo Shazakha Koklam Apati Mungo Uttarakhand Hapang Thi Thangnai Angel Chakmani Nokni Borokno Subasurunani Kok Shaka Abhaikino Hasri Hafangni Bakhak Debo 5 Lake Rangrani Koshimon Harzakha Nishaka Hasni Mudrogra Professor Dr. Manik Shaha पैसा दे के किसी का जीवन तो फिर लौटा नहीं दे सकते लेकिन वो जो चकमा है एंजल चकमा तो ये जैसे मैंने खबर मिला है तो वहाँ जो धामी जी है हमारा ऑनरेबल चीफ मिनिस्टर उत्तराखंड उनसे मैंने बात की आपको मालूम है उन्होंने भी बताया जब हमसे बात किया है तो देखिए उन्होंने भी कल भी मैं हमसे बात किया हमसे तो उन्होंने इनके तरफ से उनका सरकार की तरफ से फाइनेंशियली थोड़ा सा डिक्लेयर किया है हम भी हमारा त्रिपुरा सरकार की तरफ से 5 लाख रुपए का मैंने इनको सहायता के लिए हमने फैमिली जो है उनको देने के लिए हम लोग डिक्लेयर किया और आज हमारा जो मिनिस्टर है ऑनरेबल मिनिस्टर टिंकू राय और खूब संभव सांत्वना चाकमा दोनों गए वहाँ जाके वो दोनों चेक जो धामी जी जो दिए हैं ऑनरेबल चीफ मिनिस्टर उत्तराखंड और हमारा जो ये चेक है दोनों इनका फैमिली को दिया है तो बाद में ये लोग इनका जो चाकमा स्टूडेंट्स का जो टीम है ये लोग भी कल आके हमसे मिले उनका बात सुने तो हम लोग आप जानते हो जब किसी भी जगह कुछ भी समस्या होता है तुरंत हम लोग वहाँ पहुँच जाते हैं पहले भी आप देखो कि जब अबाउट 350 स्टूडेंट्स जब मणिपुर में किस समस्या में ये लोग वहाँ पर मैंने कितना वो लोग फंस गए थे तो वहाँ से हम ले आए वहाँ पर और गवर्नमेंट हमेशा इस तरह हमेशा कुछ ना कुछ किसी जगह समस्या होता है तुरंत हम लोग अपना वी एक्सटेंड आवर हैंड्स टू हेल्प देम आउट तो इस तरह हम लोग करते हैं हमेशा तो ये होना भी चाहिए सुख में तो सब रहेंगे लेकिन दुख के सामने समय कौन सामने रहेंगे कौन किसके साथ रहे दिस इज़ वेरी इंपॉर्टेंट और उस वक्त याद रखता है सब और उसमें अपने आप में भी ना एक कम से कम ये आता है अब तो आत्मतुष्टि जिसको कहते हैं सेल्फ सेटिस्फेक्शन आता है नहीं मैं अभी जिस जगह में हूँ हमारा सरकार जिस जगह है तो कुछ तो कर पाया तो इसमें एक सेटिस्फेक्शन आता है बाकी तो इनका आत्मा को शांति के लिए हमेशा पहले भी मैंने कहा और अब फेसबुक में भी कहा मैं ट्वीट भी किया तो आत्मा को शांति दे और बाकी उन्होंने ऑलरेडी 5 आदमी को अरेस्ट किया है और एक को अभी भी उनके पीछे ये लोग कोशिश कर रहे हैं वो भी मुझे कहा गया है अरेस्ट और अरेस्ट नहीं है खाली उनका मैंने अच्छी तरह से जो जिस तरह उन्होंने काम किया है इतना मतलब इस तरह क्रिमिनल एक्ट जिसको कितना निंदा करेंगे इतना ही कम है जितना भी करेंगे तो उसके अगेंस्ट में करी से करी ये लोग लॉ को मजबूती से ये लोग वहाँ पर करें सर वाटर के बारे में आपने बताया कि इनोवेटिव स्टेप्स लिया गया पर्टिकुलर इन द रिमोट एरिया यू आर सेइंग दैट वी कुड नॉट गिव होल बट वी आर टेकिंग सम ऑफ द इनोवेटिव आइडियाज क्या है ना इनोवेटिव आइडिया देखिए विधानसभा में भी बहुत बार आई टोल्ड सेवरल टाइम क्योंकि बहुत सारे जगह है वहाँ पर पानी का जो स्तर है मिट्टी में कितना भी आप मैंने स्मॉल बोर ट्यूबवेल लगाओ वो जो पहुँचता नहीं है तो वहाँ पर ये गवर्नमेंट ऑफ इंडिया का ही मतलब ये सब स्कीम है
तो हम उसको एडॉप्ट किया इनोवेटिव स्कीम मतलब जैसे छरा में पानी है तो छरा को पानी किसी स्प्रिंग से आ रहा है तो इसको एक्यूमुलेट करके उसको एक जगह में रख के ताकि पहाड़ में तो आप ऐसे नहीं पहुंचा सकते हो तो पहाड़ में पंप के साथ पहुंचाना और ये हमने स्टार्ट किया तो एडीसी एरिया में अबाउट 85% हम लोग ऑलरेडी सक्सेस रहा और सिर्फ वो भी नहीं है जहाँ से किसी जगह से सपोज हमारे यहाँ तो ऐसा ग्लेशियर तो है नहीं है पानी वहाँ से धीरे धीरे आएगा और इतना बड़ा नदी भी नहीं है और जो नदी भी है जो नौ नदी का नाम अभी आज लिया मैंने उसको भी हम लोग चाह रहे हैं थोड़ा सा और रिजुविनेट करें उससे भी पानी आने वाले दिन अच्छी तरह से खास करके हम लोग जिस जगह एकदम मैंने दुर्गम एरिया जिसको कहते हैं बहुत ही मैंने जहाँ पर कुछ इवन कोई जाना भी बहुत मुश्किल है उस जगह में हम लोग इस तरह इनोवेटिव आइडिया हम लोग लिए डैम बना रहे हैं तो धीरे धीरे करेंगे राजा खरागुल निशिमा अमित निकोक थुम चिनी खरांग